హాయ్ ఫ్రెండ్స్, నేను మీ బోస్ కాన్రెగ్యుల. ఇప్పుడు ఫ్లిప్కార్ట్లో చూడండి, ఈ దసరా వచ్చిందంటే రకరకాల ఆఫర్లు పెడేస్తుంటాడు. 50% సేల్ అంటాడు, 60% సేల్ అంటాడు. మీరు అబ్జర్వ్ చేయండి, అసలు 50% 60% అసలు ఏ ఐటమ్ మీద ఇస్తున్నారు? అంటే 100 రూపాయల ఐటమ్ని 50 రూపాయలకి ఇస్తున్నారా? అప్ టు అంటాడు. అప్ టు అంటే 10 రూపాయలు తగ్గిస్తాడు, 20 రూపాయలు తగ్గిస్తాడు. ఇవన్నీ ఫేక్ అండి, మీరు నమ్మద్దు. మిమ్మల్ని బ్లైమ్ చేస్తారు మిమ్మల్ని. ఎందుకంటే కంపెనీ మన గురించి కానీ ఉన్నదేంటి? కంపెనీ ప్రాఫిట్ లేకుండా ఏది చేయదు కదా. కాబట్టి ఎటు చూసినా సరే కస్టమర్కి అయితే లాస్ ఉంటుంది. ఏదో ఒక 2-3 ఐటమ్స్ మీద మీకు తగ్గించి ఉండొచ్చు. ఆ 2-3 ఐటమ్స్ ఏంటన్నది మీరు గమనించగలగాలి. అంతే తప్ప ప్రతి దాని మీద అయితే మాత్రం మీకు వాడు ఇచ్చినంత ఫేకే. అందులోని ఏది కూడా నిజం ఉండదు. ఎందుకంటే కంపెనీకి సేల్ కావాలి. ఆ కంపెనీ సేల్ గురించి కంపెనీ చూసుకుంటుంది. కాబట్టి జాగ్రత్తగా అబ్జర్వ్ చేసుకోండి. ఏవో కొన్ని ఐటమ్స్ మీద మాత్రమే వాళ్ళు భారీ డిస్కౌంట్ ఇవ్వడం జరుగుతుంది. ఆ కొన్ని ఐటమ్స్ గురించి మనం ఆలోచించుకుంటూ రిమైనింగ్ ఐటమ్స్ అన్నీ మనం పెడేస్తాం. కాబట్టి ఈ ఆఫర్స్ నమ్మకండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ కొట్టండి.